NMD channel ကို နားဆင် အားပေး နေ ကြတဲ့ ပရိသတ် များ အားလုံးပဲ မင်္ဂလာ ပါ ရှင် ကျမတို့ရဲ့ channel လေး ကနေ ပရိသတ် ကြီးတို့ အတွက် စိတ် ဝင်စား ဖွယ်ရ ကောင်း တဲ့ ပရလောက ဇာလံ ကောင်း လေး များ စွာ ကို တင်ဆက် ပေး နေရ ပဲ ဖြစ် ပါတယ် ဒီနေ့ မှာ ပရိသတ် ကြီးတို့ ကို တင်ဆက် ပေး ဖို့ အတွက် ရွေး ချယ် ထားတဲ့ ဇာလံ လေး ကတော့ စာရေးဆရာ မောင် တင်ဆန်း ရေးသား ထားတဲ့ အောက်လန်း ဘိုးတင် နဲ့ လက်တွေ့ သင်ခန်းစာ ဆိုတဲ့ ဇာလံ လေး ပဲ ဖြစ် ပါတယ် ဇာလံ လေး ကို မစတင် ခင် မှာ တော့ ကျမတို့ရဲ့ channel လေး ကို like and subscribe လေး နှိပ်သွားပေး ဖို့ အတွက် ကို လည်း တောင်း ဆိုပါ ရစီ နော် Okay, my brother, my shin, that's why no, brother, zero, now, see, nine, boot, dress, and then, go, kuwe, satin, like, baby. Mong, oh, nay, mong, boot, in, oh, mena, aso, bibin, jow, trala, gabby, or, in, jin, jow, dwani, jara. A kumaro, mong, boot, in, a game, bath, wabi, pity. To me, oh, sit, don't hang, go, zine, oh, take, ah, lay, tay, oh, tay, la, the loo, see, ye, boon, lay, she, tay, lie. To me, zaya, the zine, pita, zow, oo, go, to me, to lie, zow, pure, lighty. A ba, jo, to me, to lie, ya. ကောင်းတာပေါ့ကွာ။တွားရမှာလေအဝေးသားဦး။အဘအတွက်ကတော့ကျုပ်အင်ဖက်နဲ့ထမင်းထုတ်လာတယ်။ဂျိုင်းကဘာဖြစ်လို့လဲကွာကောင်းကြီးက။ဂျိုင်းကကျုပ်တယောက်စာပဲရှိရဲ့လေ။အဘအရင်တွားတော့ကထမင်းထုတ်လို့လား။မထုတ်ဘူးလေကွာ။မထုတ်ဖ ೇನೆ ငှက်တာ။မင်းကဟင်းမှာခွဲချားနေရလား။နောက်ဆိုရင်စံနေပါခွဲချားပြီးတော့ချက်အောင်မလားမသိဘူးဟေ။ဂျိုင်းနေထဲလာတာကိုပြောတာပါဗျ။ထမင်းစားရင်တူတူစားမှာဟိုဟင်းနှမျိုးပေါ့။အေးပါကောင်းလေးရာ။မင်းရဲ့တဘောကဲကဲတွတ်တွတ်လျှောက်ကွာ။အဘကပြောတော့မေဗျာ။ကျုပ်ကရှေ့ရနေနောက်လေစကားပြောနေရတာဗျ။အဘဒါတွတ်တွတ်လျှောက်ရမှာ။မောင်ဘိုးတင်ကရှေ့ရနေတွားနေပြီးတော့ပြောလိုက်ခြင်းဖြစ်ရာ။ဦးအောင်
阿爸，你家有我两百马西的尿面子这边奥妈为哪来个？讲理，他们啥子样个？不听也等不，阿爸对面好啦。怕嘞，挂讲理啊，明是个阿嘞？不听你可以做啊，他们没个胡说啊，第三只呢？好吧，为个，明阿嘞，故意啊对来打个。阿爸嘞，别，就讲故意对下么路不，故意啊特别打么路别。 伊吧，忙故意出言，白啥味？他们啥物变卦？忙不听阿嘞，来一只阿，他们在内，因怕皮臭茶嘞，他们臭过臭来个，乌龙果子比哦。阿爸，别阿内啥嘛嘞？在内啦，因怕内啦。没这个在内太啦嘞嗦。伊家，今朝恁阿看比哦，在内啥来把没？忙不听阿是个张木路乌龙个，面龙表段啥个？没呀，在内啥呀毛？恁阿看哪啦？ 阿爸嘞，就个来滴滴哩，呀，说话嘞么包，阿爸来今年在内那啥路啥路啦，表。伊个，奶奶要看没？阿爸找阿爸有拍内嘴呀，阿爸来今年谁在啥人？就打哩在内阿爸有啥路边，阿爸哩在内有人来啥啦，是么表？他们啥路话嘞，我的路么我的路，给个过打哩个，阿拍内啥话没挂，他们臭皮哦。阿爸宝妈太太嘞昼夜睡的闹，哪里算嘛表？ 伊吧，哪里吧？屋里不听耶，他们才拉拉内人，真的把味哪里哪里把味瓜？乌翁啊，便宜不要，忙不听哦。屋里路水可来着，忙不听啊！罗，他们透过皮夹，乌翁哥刚被来个，是东西屋里啊，是里片，那个凉茶被来着。哎，那都话来那些皮哦，很可再个平啊。啊，对呀，我答应哦，乌翁也拍天马车茶皮哦，他们你也帮忙准备来这卡乌翁啊。没嘞，没答应哦，有嘞瓜。 阿爸，伊要个呀，就阿妹他在这度让哩，阿妹他没啥子弄。咦，阿妹他没回路，没下屋里挂。嗯，对吧？嘞，啥啥阿爸？对喽，他们三楼比比撇的，乌龙啊，娘被奥妈来你呀，忙不听阿嘞，娘被宝妈追着你嘞，那边你呀，不看路撇你哦，哎呀，宝在哎你先，娘被奥妈来你嘞，乌龙哥是个烂表来的。阿爸，阿宝打开吧啦，先别别，不看是你丫的路呗。 下把位我讲呀，没这边也是呢。嗯，阿爹今天阿妈讲，路路几里啊，表咋啊？阿爸这边嘛呗，他提他米多嘞。我话没他嘞，面龙回来表，阿爸我忙不听，进来的，忙不听阿嘞，都爱上今年的这个表里子嘛。阿姑嘞，忙不听，这边哦，这个收来。阿爸，就么地路这个没没喏，没嘞个。阿爸，今朝嘞，阿人撇皮来。 平常我们等下这边没撇皮路标吧？哦，没呀，俺这边哩，就家务了哩，奥兰尼啊，你别得嘞，谁来么抽？哎，路标嘞，就都阿罗等你吧，拉吧。
อ่าไม่เปล่ามาอะไรจะดีท่ามีอะไรเนี่ยแบบปีสูบยันนี่มาเอาแล้วมาเข้าผู้กว่าปลุกมาเอาแล้วเลยอพยูเนี่ยไม่ใช่เด็กกว่างารู้ว่าไม่รีน่าจะลุยอะอพยูรีประตูรีเลยอะไปเอ๊ะถ้าแล้วนี่บอกกว่างารู้มาตีลาไม่ใช่แต่เป็นแม่จึงวิ่งต่อท่าลุยใจเมียป้าป้าดาวกูเกลี่ยกลางเลยพยายามอุ้งจงอยู่ไอ้ไม่ใช่สุรพยายามกูเกลี่ยเทนี่จ้ะ มองผู้ชายสกับเปลือกปีกเขาอุ้งกางเขาตัวเปลี่ยนทางไหนกันพยายามเล่นสิเนี่ยพยายามเสียงจะเป็นเรื่องนี้ลูกเอาแล้วลูกขอร้องกันเลยพยายามเล่นสิอ่ะพาเลี้ยงอ่ะปะอาเลี้ยงไม่ได้บอกกว่าท่าไรอะไรอ่ะตัวเนี่ยละล่ามาไม่ใส่หูแต่คุชิอ่ะเอาแล้วสูบไปไหมอากงลงมากางเนี่ยตัวมันเข้าหูกว่าว่าแต่น่าจะเอาแล้วเพี้ยนไปไหมจึงกางเนี่ยตัวดีสีว่าเลยอ่ะป้าลูลาบ่ะฮ่าอ่ะป้าจึงกางลูเลย อาป้าด่าเจ้ามาเก่งจะอุคุลูกางกางหรือกางกางมาสายอาบ่าวจ้าอู้ว่ามังผู้ที่เอาแรงใจไล่เจ้าแม่จะเกี่ยวตัวเจ้าสุดเดียร์เนี่ยมีนานเลยสกับพี่นี่เดียตัวเองใส่เทมาอาจจะเจ้าหนี้มีเอ็งนี่น่าอู้ว่ากางลีขณะไม่ได้กว่าปีนี้ขยี้เสียใจอย่างลูกเขาเก็บปะมังผู้ที่อาอู้ว่าเสกสงนานเนี่ยประคันลูกพี่นี่เรียนเรียบบ่มีเรื่องไม่เปลี่ยวไม่ไล่เจ้า มังผู้ที่จะไปเอ็นี่เลยไปแค่ปงสันเวลีดีกาจะพี่พี่เนี่ยไปแค่เรื่อยๆแล้วเล่าเช้าลาบาร์เลยมังผู้ที่อ่ะไอ้เปล่าลูกตัวบีบเจ้ยังไม่เอามาทายนี่เลยอู้งกามังผู้ที่เอ็นี่เนี่ยเรื่อยๆเล่าเช้าปีนี่เลยตัวตีชามยันนี่ใช่ในนี้เลยจะทำเปล่าสบายพานาชาชัยเว้นว่านี่เลยมีนามาชีเลยเนี่ยเราไม่จะยาเลยไม่ยืดลูกที่ยาเลยไม่อยากยืดจานนี่บาร์เลย อู้งเนี่ยมังผู้ที่เคยสละจ่าดีมายันนี่เชียวชาวลาบีพี่เจ้ามาจ้าตัวเชียวมาโรตัวเชียวจวนเนี่ยอินเชียวตัวยาเร่แรงเคลียร์อยู่ชาวเด็กค่ะอู้งว่าเชียวนี่มังผู้ที่กังลีไม่ชอบเวียนมาละมังผู้ที่ขณะเชียวไรเจ้าเชียวยันนี่สามีพี่จ้าจ้าไอ้หน้าขณะเส้นตากะเวียนลูกเส้นพี่ไม่สวยเนาะขณะเราเวียนเจ้าไปชาวอะไรกว่าเก๋ๆตัวจ้ารับบ่ อู้งเนี่ยมังผู้ที่ชวนเรื่องเวลาชวนเรื่องชาวเด็กค่ะจะชอบดูเรื่องมังผู้ที่โน้ตเสียจ้าตลอดจะชอบดูเรื่องเราไม่ตีจู่จมพิวตัวใจไอ้หน้ามังผู้ที่อู้งก็เล็บอยู่สักการสูไล่เปลี่ยนเลยอ่ะป่ะจะน้องเอเชียสายของข้าวเวนจีเนียป่ะฮ่ากังลีงาคุดตลอดเอเชียไม่ต้องพูดกว่าอ่ะป่ะเอาได้มาเลยมั่วเปล่าป่ะจะน้องไม่จะเสียเล่าปีบาละเอ๊ะใช่ใช่มังผู้ที่ต้องเล่นวิวอู้งก็ไม่ใช่ไม่จ้าทุบไปเลยเด้ ขณะนี้เล่นชอบปีเอจีมาตัวเองชอบมาชีเอกุสุยเอเชียสายของชาวลาเลยสายนี้อ่ะเอเชียเชิงเทนี่เอกุสุยอ่ะมังผู้ที่อยู่เมียนเอค่ะผู้ที่ชอบเล่นลาลาล่ะฮะที่มาเอเมซุยงาสีมาทำเอลาซากว่าเล่นลาลาไม่ผู้ปะเล่นส่งลูกเวียนลาจู่ๆทับเล่นปีเสมาโอชอบงี้เอ๋เมียเอเชียเต้าเจนี่ล่ะมาเข้าเปล่าปะจู่เอ็งอยู่ขณะเปลี่ยนมือเอพี่จะเวลาปะเอ๋ลูกส่วนเนาะงาเนี่ยตัวผู้เสียมือรู้เราปะ เมียพี่อ่ะอุ้งวิปีท่าละเนี่ยนี่ได้จะลงเมียได้ตัวผู้พี่อะไรฮิอีพี่อ่ะเจ้าตัวอะไรเอาไม่อุ้งสวยยี่อินเจียวเลยตัวยาวมาไม่รู้จ้ะเอ๊ะตัวมังผู้ที่อ่ะจะเปลี่ยนอยู่กับสายนี้อันนี้ทั่วลาบีอ่ะสายว่ามาสาวนี่เลยอุ้งวูขอกาตัวเย่เอ๋อเชื่อเลยไรจ้ะมังผู้ที่เนี่ยอุ้งดูเนี่ยมังผู้ที่นี่เลยเอ๋อชาวลาบีพี่เจ๊เอ๊ะเชื่อกูพี่มาหรอมังผู้ที่เนี่ยพากันอุ้งกาว่าจะเปลี่ยนเนี่ยจะกูเซ็งแค
ka. Ha, chu gong li, me ba la lo da le. Lo mo lo chen lo pian di la la la. Ay lo lo yin ming ha chong di ye no. Ma ho ba o bia, chou lan chong lo win la la ba. Di me, chou ye lo shen u on ne tu tu la la ba. Ho la, eh la la, thai ma bia. U gong wa mong bu ting ye lo shen lo pion ye sa ka chong, tu ne ma la ma ka ma shen ye u on ko lo ko piu lai de. U on wa ko pi li ma thai lai de. Mong bu ting ya le, we la re e shep ni u gong ye shi ma cha lai de. Chou ye we la re. Chú gong lì à lại tì tà vè, gong nè quà. Mong bù tiên bà mà mè bèo rò bà ù. Ê lì nà ù ông gà à dè xì vì mù nì lè ù gà ông zì gà. Mè bà lò lò lè. À kù rò bà mà mè lò vù. À mè lì wà lì vèn nò, à mè bè gù rè wà bò gù rè bò bè. Chà nè mè tà ù bà lù chú gong lì lù kò rà lè quà. Chò mè mà tì yà rà tù chà ông bè. Ù ông à bèo nà tì, ê lì nà ù gà ông xì xì zì gà. Mien song song yara ga mien mien ma gwa. Mien da bo tien song song yara ga tu ame.
อภิเดียมาไม่เอาตัวอภิเดียมาภาษาเลียบจ้าเจ้าเชียร์เลยไม่มาอุศนะเจ้าดีลุยจะทำอะไรลงบ่าวเจ้าตาไอ้ที่จูกังจ้าลูกพี่สกาวรีลาเปียวนี่บ้าละไม่มาสู้ไม่ใช่เรื่องน่าจะยาวอยู่ยังไม่มาไปเลยกว่าปวดเห็นส่งตัวเรตุอเมริกาไม่เปลี่ยนชาบีสาธุปีสันยาละใช่หนอไม่รู้มาขอร้องไม่ดีลุยไปขอเลย อู้งี้สกาวรีก็อู้ก้าวพลูมาคนจงเปลี่ยนมาไม่เข้าใจที่ก้าวอู้งี้เสียบีอ่ะสกาวสูไลเต้เฮ้ก้าอาเปียวยาวไหมไม่มาตีลูน่าจะไม่มาใช่ยูยังไม่มาใช่หรือลูกขอเรียกว่าอ๋อสองคนน่าไม่มาไม่ตาปูดิ้งไม่ตีลูไม่อยากน่าจะไม่มาใช่ยูยังน่าไม่รู้ประตูมามาขอจ้าอู้กว่าสาธุลูไม่ใช่สงสงหูจงเกเรงากังลีปูดิ้งอะไรไม่รู้อภิมติยาเป็นเนี่ย นอกจากสาธุลูจะไม่มาอาการไม่ติดลูตีเราไม่อยากอาการลูจูกังลีเลยล่ะตัวตีอาเจ้าของเนี่ยกังลีกว่าอู้งี้สกาวอู้กาวอาบ้ามาเปียวหน่อยที่ข้ามาอู้งี้มองบุตรเทียวตัวยาอังสุเรตบอลเนี่ยมีสาบีพยาลัยปีอู้กาวเนี่ยตัวเองอยู่เชิงเกะอินจิยาวขยี้สไลด์จ้าเลยอู้กาวอาจะเป็นอยู่กันกันอินเจมาตัวตัวเองมองบุตรเทียวงี้จีนีบาร์เลย อู้งี้มองบุตรเทียนที่เสียวันนี้ทัวร์ลากาโมร้องตัวโตเฉาหนีอู้ว่าภาษาเก่ามาไม่เปลี่ยนเลยยังจะตากังหนีมองบุตรเทียนสกาสูไลกังหลียังน่าจีลากว่าอาพ่อคุณน่าเจ้าผิวเปลี่ยนตัวเลยสกาอยู่จ้าบิลีไม่เอาไม่ยาลูบ้าเอ๋กว่าอาณาเลยบ้าเลยจ้าบิไม่เปลี่ยนลงเลยกว่าเจ้าเลยที่บ้าเลยจ้าบิไม่เอาไม่เอาตัวชิดจ้าบิสูเรตุนเนี่ยเจ้าเปลี่ยนเราดาริวป้ามาเปลี่ยนมาเปลี่ยนเลยจีนันนี่ละไป อ๋อไม่มีไม่ตัวชิดตาอูชิดตาบ่อปะนี่กี่อะไรยังไปเอาไอ้ตรงอะไรเจ้าไอ้แม่แม่ตีเลยไปรู้ไม่ได้เลยกว่าเปลี่ยนสมองเจ้าไอ้แม่เทมาลีเจ้าก็คลีบะปะแค่เทมาไอ้เนี่ยไม่อยากเจ้าไอ้เนี่ยปะแค่กูเปลี่ยนมีจีเปลี่ยนเลยไปเนี่ยเจ้าก็คลีตามพี่ตาเปลี่ยนเนี่ยมองบุตรเนี่ยเปลี่ยนเสียงบีสก้าเปลี่ยนเนี่ยอู้งกาเลยเปลี่ยนปากกาหน้าทางเองกังลีไม่ไปสาบีละภาษาดีอู้ไป ง่ารู้อินจิ้นว่าพ่อเวนี่เรตัวพ่อทบุตรเย่จะกังลูเร่กว่าเป็นมาตัวชายมาเลยไปแต่ยังสูบไม่กามาใส่ที่จีเรกังลูจินะอะไรส่วนเจ้าตัวอยากตีไงมาสีเหล่าเดียไปตัวจาราบอกว่าอู้งเนี่ยมองปูเทียติเสียงอย่างเดียงกูทักความตัวจารีเลยมองปูเทียตัวเมียไทยนี่เรอกูโบไทยไรเจอะมองดูจีสูเรติตาหรือพี่เจจ้วยหลายอย่างก็ อีเมลเลยลายเลี้ยงเนี่ยจูเลี้ยนูเลี้ยดใจกันเนี่ยจ้าแต่สิ่งนี้ตีเนี่ยอู้งเนี่ยมองปูเทียนพูนี่ลูกเราเก่าเนี่ยลูกเทียนเอ๋วิโอนี่ลูกเก่าเลยจ้าป้ายาอีกว่าช่วยอะไรดูเรียพยายามจะย้ายเนี่ยอะไรจะไล่จ้าลูกเปียวบุเรมาเลยตีชามตีเบาก็จ้าวิเมฆคู่ตีเนี่ยไอ้เจ้าปูอีจะวิโอนี่ลูกเก่าเนี่ยสุราไอ้ลูรีมาตีลูกพี่เมย์อ่ะป้าเราเปียวเราไม่ยา เป็นเช่นตัวเย่พ่อมาเลยติ้งเจ้าอ๋อจ้าติ้งยามาเข้าป่าวไม่ส่วนยังปูร้องมาขัดเจไม่รู้เจ้าอยากเลี้ยงแม่มาตีเรื่องกังวลีป้ามาลองตีเต็งสยามลูไม่รู้เสียมีจังทุเรศจันเน่แม่จะจักการร้องมาพี่พี่เต็มเฮ้เก๋ป้าอู้ว่าอู้กูบอกชีลุยไทยไลปีเอ็นเอามาพูดถึงจีก้าอะคือว่าตัวเย่พ่อหนามาเข้าฟูกว่ามวยมาเฮียอาลาลาพ่อนะ กูได้ที่เนี่ยเอวตัวเย่เนี่ยใส่สวยแล้วปุ๋ยจารีอยู่ชูบีอ่ะตัวเมียดาบอกว่าปีอ่ะไอ้มาชีสียาเป้ตัวตาชนี่ตัวเย่เรียอดีเอ็มมาเช่าแล้วบอกว่าแต่บอกบ้าปีอ่ะป้ากูหาไม่มาละเฮ้ยเจ้าอารู้ตัวไม่บีอ่ะมาตัวเนี่ยยาปีทามะรู้เอ็งยังใครไม่บอกว่าเฮ้ยเก๋ป้าเก๋ๆรู้ลิตัวเย่ช่วยไปซาไลจ้าบอกลิฮงไปตัวเมียอีกเปล่าตัวเย่สาวมาเพ่หวาสุไลเนี่ยจุยเอามาละ ตีนี่นี่จะเล่ามีอะไรมาเพื่อว่าไปตีนี่นี่เลยเราไม่ติวคอยโน่ลามาปะเฮ้ยลาไปลายเล่ตัวเป้พันตัวมาลาลุจจุดตัวนี่ละกังลีตีเอ็ดจะสิริวมือเราไม่ส่วนยังกะที่ตียาเลยไอ้กังลีอาลุรีลุมเข้าปูจุ้ยไม่ส่วนยังจุ้ยยาเลยนี่บ้าโอ้น้องนี่มาเปลี่ยวลุไม่จ้าวไอ้เราก็ที่มาปีกันตีชาเส้นอะไรไม่พี่นายอีมาพี่นายอีบ่เฮ้ยอ่ะป้า พี่อ๋อแต่ยังไม่เอ๋สุราแกมาใส่ที่อาเก่าในกองอยู่ช่วยมือยามเอ๋อาพ่อเปลี่ยวเลยแกมาใส่ที่สุราไปเลยจ้ะแต่กูสั่งอาบอกว่าอารู้ว่าอาจีเอ๋แต่ยังไม่นายนี่อารู้ยังเลี้ยงสังดารีปูบิโอเอาเมียนลีกว่าอาพ่อเปลี่ยวมาแต่ยังอยู่เลวีไปเลวีบิโอช่วยใครยามลูเบ้เลวยามากว่าไอ้ลูช่วยยามาพี่
อู้ยเสกาเจ้ามองผู้ที่เจ้าอันอันพิจารณามองผู้ที่พิจารณาโก้ตบจ้าหนีเลยอู้งกาเสบียวเสกาสูไลเดดีลูกังลียาดีมาชีเอตเย่ตบเอตเสบไปจ้ามีพวกอตุรเกสูบียวอเมียตาชีเลยเมย์มารู้ว่าไอเดียเป็นมิวสาวมวยยามเลยยืนดูยามาลีไอรู้แต่เย่อเมียสาวมวยบาร์เลยไหนไหนเนี่ยบ่ฮู้บ่ไอ้โอ้ดีป้าวิจิยาแต่เย่รู้งารู้แต่ไหนเอากันเลยจ้าเมย์ เป็นเนี่ยไม่ได้เปล่าจุ้ยไม่ปัญญาบอกว่าเฮ้ยบ้าไอ้โอ้ที่ป้าวิจิยาแต่เย่รู้งารู้แต่ไหนเอากันเลยจ้าเมย์เป็นเนี่ยไม่ได้เปล่าจุ้ยไม่ปัญญาบอกว่าเฮ้ยบ้าแต่เย่จุ้ยอ่ะเจ้าดังตบจ้าลาบีใจนี่บ้าเลยรู้ดีแล้วเหรอบ้าดูรับบอกว่าคุณแม่เนี่ยงานเนี่ยทายไม่บอกก่อนไอ้ดาบ้าอ่ะเจ้ายังมึงกินสัวอาบ้าที่อาสกับพี่นี่จะไปพิจารณาบุตรที่กูจีก้าอู้อว่าตบจ้าเนี่ย จะไปช่วยยามแม่แกเนี่ยลูเล่จุ้ยหนีมีบาร์เลยโอ้คงเย่ปอมามองผู้ที่เนี่ยอ้วงนู่ไทยนี่ละแล้วอย่างเลี้ยนี่เลยโอ้กูเย่ชีมีคนละกูอายุสั้นนี่ไอ้หน้าอ้วงก็มันจะตะคุกกูช่วยไล่ปีเอ็นเอาเก๋ที่ติ้งยังมาชีเอ็ดเย่เป่าหนูเจ้าเอาเลี้ยนเสียอ้วงเพิกขอบาร์เลยแต่หนูเดียวเจ้าอ้วงมาเนี่ยอาจจะไปผู้ที่มวยจีนบาร์เลยงารู้ใครเนี่ยลงเงินตะคุกกูลูกปีชาบาร์เลย อ่ะพวกข้านี่เนี่ยเสียกูตัดใจอเมริกาหน้าไปตาจุ้ยบ้าไหมงารู้เปล่าละแค่ไหนงารู้เชี่ยวลากเจ้าอู้งี้สกังสงนั่นเลยแล้วแต่งได้ตัวเทวินตัวเปียวมองลู่ตัวไอ้หน้าแต่งได้ที่กินเส้นตัวจริงแล้วอย่างเย่ลิ้นช่างปอลายเปลี่ยนปอลายได้แล้วอย่างเอามารอลูปงตัดเส้นสงนั่นเลยแต่เย่ลิ้นช่างยังไงไอ้เย่แต่เย่รีกูอู้งก็ตีจ้าจีไรก็มองผู้ที่เป็นกูเลยก็กังลีงาแต่เย่รีเวนเนี่ยไม่รู้ไม่เมย์ไม่เมตตา โอ้สัวแต่ยังไม่ยังเงินอะไรบ้าฮะไม่ยังตีอะไรตีเลยลีไอ้แต่ยังเจ้าเสียอเมริกาต้องซาร่าแต่กูจะตีทางกันเลยแต่ยังแต่สิ่งนี้สกับพี่ยังอาลูกไปพี่เจ้าดูจะนอนรู้ลูกมาพี่เนี่ยจ้าละอาลูกอาตัวกูอาป้อนนี่เสียใจไหมตัวอาเสียนี่อยู่ที่ยาตัวลูกไปกว่าแต่ที่เราทายไหมจ้าละเฮ้ยบ้าอู้ว่ามองผู้ที่อยู่ทุกๆพี่เนี่ยอาคูอาลูกเชี่ยวเจ้าละละไปดูเลย นั่นไม่เปล่าจ้าเสียงหูก้าอู้ว่าสงสัยว่าแต่ยังกังวันนี้สาบียอแต่ยังจะกังจริงกูเลี้ยงทูบียอไม่ได้เจ้หูก้าหน้าไม่เงินเน่ไม่หน้าไม่เสียงปะไม่เหรอเงาตัวหูก้าเสียจ้าเอ๋กังมีไม่รู้จะเป็นลงยังไม่ไหนเนี่ยกังอาจจะเช่นทัชชามิจ้าละอู้ว่าแต่ยังอยู่ที่ชาจีบีเอ็นเอามาพูดถึงไปกูเลยก้ากังลีไปกังเนี่ยไปกังชาใครไม่เลย เจ้าก็รอเงินนักกูจ้างเขาจะเนี่ยจ้าใช่ไหมล่ะกว่าปูอาจีเรื่องของเขาอย่ามาแต่สิ่งนี้ไม่ได้เปลี่ยนไปอย่างมันยังในกังลีเจ้าก็เปลี่ยนใจอ่ะบ้าแก่ๆเจ้าช่วยไหมมองผู้ที่อาแต่ยังเรื่องของตีชาจีบีอ้วงกูสกัดสุไลเจอ่ะบ้าสามป้าเนี่ยเสียจ้าอากงจีเอ๋ตัวรู้ชาใครบ้าไอ้รองเงินนั่นเองเงาตัวก็อากงกว่าเลยกว่าเงินนั่นจีอาสามป้าหนีบ้าไปอ่ะบ้าเย่ชาเลยเสียมาเจ้าเปลี่ยนตัวรู้ไปแล้วบ้า กาลีไม่บ้าเนี่ยยินดีบีเนาะอาตีเลยเนาะนี่จะมาได้ในบ้านสุขที่ดีนี่จ้าอาบ้านเนี่ยเลยแค่เจมีหน้าบูมาเตียวมองบูที่เอสกาจ้าอู้องว่ามีลมเปลี่ยนใจตายเจมเลยได้กลับมาแล้วดูดีเนี่ยแต่ยินดีไปกูเลยก้าสามป้าใส่ใจในชาโรแต่ยินน่ะกลางลงทุนนี่เลยมีลมเนี่ยจะยิ่งไม่รีดแต่ดามีนี่ใช่อาจจะใจเขามองบูที่อาใส่ไม่ใช่พี่ก้าอาป้าที่กาลีอยู่ที่ใจชาใครนี่จะต้องลงปีมาไม่พูด แต่ข้าจะลีแต่ยังเล่าใจเลยกว่าไอ้เล่าใจไม่เศร้าไหนอย่างเงี้ยซึ่งไม่ใช่อู้มังบูที่อาพี่พี่สุสุเนี่ยไม่ได้ทายอะไรเลยให้กันนี่เชื่อสันมังบูที่เอสกาจ้าลงทุนนี่เลยแต่ยังสั่งบ้านเนี่ยใส่จารุเชื่อใจดีข้ามังบูที่อาทับพี่สกาสุไรเจไม่รู้ไม่ช่วยอู้งั้นน่ะลากะไม่เอาช่วยงั้นน่ะก็อู้งนู้ยังเอาเกล้าใจเนี่ยแต่ยังเรียไม่จีมันเนี่ยพี่ก้า มองผู้ที่อาอู้งกูจู่ๆเนี่ยสกาเปล่าละอ่ะป่ะหูกลางนี่มันจีนั่นหรือลาใช่อ่ะป่ะตาพี่ยงเนาะไม่อยากซีเผาดาวเบจีนั่นมาเลยอ่ะป่ะเปล่าเส้นนี้รู้ไหมสูที่กลางนี้อาจู่ๆสกาหน้าหูทองยามเลยอีบ้ากว่าอ่ะไม่เอาละจุดติงเงินสายปีนี่ละไม่อยากเอาเราปีนี้ปีนเดือนนี้บ้าละเขาใจลีบ้าตู้ชาระจ่ายไม่เศร้าไหนอู้อ่ะคุณเราเชิงเล่นนี่บีไปเลยสานี่บีเจ้ากางเงินกูรอคอไล่บีป่ะถ้าเราอยากมาเลย สาเจ้ายาวไหมฮะอ่ะป่ะสาเจ้าเลยสิเดียละอ่ะป่ะรู้แล้วก็เลยจะเกี่ยวสานี่ไปพิว
อู้งเนี่ยมองผู้ที่สกัดย้อนดีสิจะเนี่ยตีเย่ต้องกังสีมาเข้ากับแกอากุยกุยสกัดแต่เนี่ยทั่วไปเลยไม่เจนับผู้มารู้ไม่เจนับผู้เอ้ยข้ามองผู้ที่อู้งเนี่ยเอาแกตัวกะอ่ะป่ะหัวกองเนี่ยไม่เจนับผู้เลยปลุกเล่ามาเลยไม่เอาปลุกเล่าเฉยเลยจูการอตุรุไม่ต่างอาเสดาสิจุ้ยไม่รู้นี่เจนเนี่ยจ้าไม่ได้ยาเลยจ้ามาเล่าเฉยแต่ไม่ต่างเราไม่เข้าไปละไม่เอาเลย อ่ะป่ะเลยจ้าอ่ะป่ะงูกงตัดดาวลูกพี่ไปยาเราอะไรจ้าพี่อีบ้ากว่าไม่ยาเราอาเปียนยาพี่ยาเราปะอ้วงว่าเอากูเย่ที่น้ามีจีโมนิโอเล่นเอกก้าเมนูไม่จีน่ะเลยอาลูซี่อากาเกี่ยวใจเสียละเมนูตั้งน้าลูตะเกาไม่ได้เพียงเมต้าอาเสตาสิจุ้ยไหมจีน่ะละไม่จีน่ะผู้ไม่จีน่ะผู้แต่ยังต้องกังว่าไอ้ลูกพี่ไปเราอ้วงนู่นเย่น้าดูแลจ้าอ้วงก้า ไม่มองในสกันจ้าเลยตัวเล็กก็เป็นสนิทจะเช่นเมื่อไรก็อาลูเสียวตัวเย่สุดที่อ่ะแอนดูเวนี่เลยปะตีสังกว่าอ้วงว่าเชี่ยวตัวลายเลยตัวเย่ต้องการว่าเปล่าเลยจ้ามีมองจีเลยมีสารีแต่จำเพี้ยก็ตัวเย่ต้องการต้องลองเลยเลยเจ้าเล่นจะจานเนี่ยตีนี้เนี่ยมาเสียที่เป็นในปกุปีจะตัวจ้าเลยที่กามามองผู้ที่แต่เป็นชาเลยก็อ่ะพ่อรอที่กองนี้เจ้าตาไม่งามไม่ใช่ไปรู้เรื่องเลยกองนี้ เจ้าก็เลยอาป้าชิลูเล่าเยอะแล้วบอกว่าไม่อะไรสาเจ้าชอบพูดเล่าใจอ่ะไม่อ่ะงั้นนะกูแต่พอจานี่ร้าสุรอไม่เป็นงั้นนั่นเนี่ยสาเจ้าชอบอะไรกว่าไม่มวยอ่ะบอกอาป้าเป็นมาชอบอะไรสาเจ้าเลยมาเปล่าเลยให้กองยาสาเจ้าสุรสกัดชาเปล่าละไม่หัวเสียงพี่นี่มูลินตัวไม่ละละอ้วงว่ามังผู้ที่เขาเปล่ามังผู้ที่เล็กก็สกัดเลยเจ้ไอ้หน้าตัวเองงั้นนะกูชิลูลาใครกันงั้นนะ ไม่เอาเมียวทายเนี่ยเป็นมาเลยงั้นก็ตู้ไทยนี่เลยเอากูโก้เลี้ยงอยู่ทุกไรเจ้แกสิ่งที่เราบอกกันเลยนั่นแน่นามเองเนาะอู้ว่าพี่พี่สุสุเนี่ยตู้เย่เลยไม่จีเดียจำยังตู้ลีกูทุกะมังผู้ที่เลี้ยงอยู่ทุกกูพอลายเจ้ไอ้นี่ก็ตู้ลีสิ่งทั่วลาจ้าอู้ว่าตู้ไทยนี่เลยเอากูจีบเอาจ้าสิกะแกกันเลยไล่สุโอเคปะเจ้ามังผู้ที่ตีแต่ยังงั้นอ่ะเสียกูอเมริกาต้องไปตาจุยบามี ไม่จุ้ยแกปะเจ้าเนี่ยเจ้ามีตาสูงงั้นเนี่ยเจ้าขาปีไหนบาดีจุ้ยปะก็งั้นเนี่ยดีเจ้าขายยาโก้ไล่หน้าจามีพี่ดีเจ้าปูที่เนี่ยอู้องดีงั้นเนี่ยอ่ะเสียกูอเมริกาต้องไปตาจุ้ยบามีมังปูที่อ่ะอาบ้าสูงขายเนี่ยใจไล่สูงไล่เจ้กังลีไม่งั้นเนี่ยไม่พาลูกเทียร์เลยฮะเจ้ามาหุ่นไม่ใช่อยู่เลยอาบ้ามันจุ้ยอุ้งส่วนเจ้าดูข้าเจ้ามาบ่เปล่าเอ้าเจ้าอาบ้าว่าเทียร์ฮะ กองลีกองลีไม่ตัวตัวเนี้ยพี่เอกเอาไหมอู้ว่าจะไปเจอมังปูทิ้งอู้แต่พอจ้าสาวสกัดสูไลปีอ๋องั้นนะกูกูยังเผาไล่สิกาอินจิ้งอยู่ทัดตัวจ้าบารอเลยอู้ยังเปลี่ยนยาเจ้าแต่ยังงั้นเนี่ยชวนให้กูเข้าเข้มสีไล่ป่าไหนน้อยชวนให้มารอเอ็งนี่มาเลี้ยงมาสีอ๋อบ่าวจ้าเว่ยชวนเลยอ่ะเอ็งนี่จะลงมารอมียังสีนี่เอ้าเจ้าเอ็งเอ็งนี่จะกูเว้นตัวไล่ใจเอ็งวันเดียวเว้นไล่ใจเนี่ย สบายจังเลยก็ลูจีเลียวมีผู้พบอยู่ไทยนี่จ้าอู้งนู้นเวลาเราโก้มีเนี่ยค่ะสิไอ้อู้งลาบจ้าเข้าไปน้าจ้าไล่ด่าสิไอ้เย่มาลาเราหูเราเทนี่ละอู้งเนี่ยไอ้ลุยยาสกัดพี่นี่สิมาบุตรยาอู้งเนี่ยเขาจู่จู่เนี่ยพาเล่กังเลยสกัดพี่นี่เลยกว่าอ่ะป่ะไปสอบีอ่ะเชิงเลยจีบเอามาบุตรยาจู่จู่ได้ที่พี่ไปเมื่อเช้าลุยยาจ้าตัวก้า เขาจะบอกสิไอ้ดูวิญญาณลายอะไรไปสานีมาบอกตัวจะเดี๋ยวเราทำยังไงจะเสร็จมาเอาไทยนี่เทลูจีเอเจมาอัตตาปุงเงี้ยฮันซีเอลุยยาเอ็มโบอเลียมยันจะตัวอะไรเจไอ้เจเอ็มโบมาไม่มาแต่จะแต่ทว่าปล่อยไอ้กาวนิวอวิมาแค่เนี้ยไอ้กาวนิวอวิมาแค่เนี้ยฮิไอ้เดี๋ยวจ้าเลยก้าอู้ว่าน้ากูเล่ไรก้างั้นนะอันนี้ก้าวไปเสพไปสังกว่าดีลูพูดเราตัวมีเอซีบ้าจะนางาใครมาเล่าจ้าละ อู้งเย่สก้าส่งไปอ๋อติ่งมาจามีเอ็งบอกว่าอันนี้แต่งกับเต้ซีลูตัวอู้งเย่ใช่ไหมเชียร์ลูจีเรียอู้งก็มองไม่เห็นเช่นนี้ใจเอ็งบอกจะไปรอทำไมไปตัวเป็นเนื้อลูยาเป็นเส้นละก้าทำไมสาลูจะว่าไปเอ้ยลูยาแต่งจ้าเลยค่ะมังบุตรเป็นผู้ชายตัวอู้งว่าจะเนื้อลูจีเนี่ยสก้าเป็นเนื้อลูยาอู้งยังเล็กกว่าสวยไปอ๋อเอ็งบอกจะพูมังบุตรเป็นสวยคนนี้ไปอู้งเนี่ยมังบุตรเป็นทำไมสาบีอ๋อ เองเชื่อแค่มาเชียร์พ่อเวนี่เลยตัวน้ามาไทยเนี่ยพ่อเวนี่เลยลูกพี่เลยตัวเมียโอจีที่เอาพี่ก้าเป็นลีนี่เลยเมียลูกนี่เราเข้าไปพี่นี่บีอายุบอกยี่สิบพี่ก้าเจ้าเสียตัวเลยสี่นี่ไอ้เมียโอจีเอ็มเมียลูกนี่เราผิวจางจางเนี่ยกูแค่นั้นเนี่ยไม่ไล่ไปเอาสู้ชาเนี่ยพี่เนี่ย
อู๋เอเย่เมื่อวันที่จานจีไลเต้พ่อเวน่าที่จานนี้พิเศษอันน้ามาโรเอเย่เมื่อวันที่เย่วันนี้อ่ะเมื่อวันที่เย่กูเข้าน้าน้ามาวิเลนี่ที่น้าจอเมื่อวันที่เย่ตายในช่วงมารีกูสก้าสุไลเต้พ่อการอจีจ้าเวนี่ยาเวอันนู้นนี่เนาะทุ่มยาวเจ้าดูเลยทั้งหลังสี่อายุเป็นมาเรียบยาดูเลยตัวนี่แหละเนี่ยทุ่มไปเป็นเมื่อสิบปีอู๋ยาอาจารย์สี่อายุเป็นไรจ้าเจ้าพ่อทุ่มไปยาโรเข้าไป พ่อทวดตัวเองเนาะเดี๋ยวเราไปเอเดชเชนไอเนาะอะคุปปงเนี่ยเดี๋ยวเราไปเสียมาเหอะปูขมยารู้อเมริกันเนี่ยปะเป็นได้ไหนมาเลเซียอ่ะอะคุลูกพี่เนี่ยเธอสายเพราะว่ากูตัวเราตัววันที่เจ้าขมยารู้อเมริกันเนี่ยมาที่บ้าอูตัวจานี่เจ้าใจเปล่าเลยลูกสาวเนี่ยลูกเลยอพยพมาแค่ไหนอูโอเคป่ะเสียน่าเลยป่ะเออว่าอเมริกันเนี่ยตายอ่ะพ่อทวดกูจะขึ้นไปไล่เจ้าอูว่า มาบูเทียวคอบิโอเอ็งเอากูเส้นบูจานให้เปลี่ยนไรกะอเมจิเอตาริโกเจ้าดูเปลี่ยนเส้นเสียชีอาเปลี่ยนเส้นไรเอาไหมขมยารู้เอ็งบอกว่าหนีสาวมาโอเคใช่อู้ว่ามาบูเทียวคอกะเอ็งเอากูเส้นละกะเอ็งวันเดียววันละเส้นตุยยาเรมีบุยเอ็งนี่มาเสียแต่เลี้ยมาทายไรกะอู้ว่าสก้าสุไรเจ้ากาวลีพ่อเท่าเดชสุราสี่ยี่เนี่ยเท่าลูกชายอะคุลูสี่ยี่มันนายเนี่ยพ่อส่วนตู้นายเนี่ยกาวชาไข่บิโอเท่าใหญ่ มารู้ว่าตัวเย่ใช่ไหมงั้นก็ชาไข่ลูกเสียมาเปลี่ยวเลยเออหรออู้ว่าเปลี่ยวเลยสั่งสกาวขนาดใหญ่ไปหรองั้นนะล่าสั้นใครเสียชีงั้นได้เจ้าลาลาเนี่ยพ่อเวนี่เรื่องไม่อู้ว่าอู้ว่าถูกกูช่วยยืนจันทร์สว่างเสียสูนี่เลยไอ้หน้าอู้ว่างั้นนะกูงั้นนะลูกขนาดเวนี่เรื่องเก่าไม่ไหนละไหนมาเลยไหนไอ้เก่ามาเท่าไรตัวกว่าจ้าละ อู๋เอ๋ลูกเปลี่ยนใจเนี่ยงั้นเอ็งบอกเปลี่ยนใจตัวเนี่ยงั้นเปลี่ยนใจตัวเนี่ยอู๋กูเสียสูนี่เลยพ่อเวนี่เลยอเมย์ยังตายเลยใจเสียตายไอ้หน้าอู๋เนี่ยมองผู้ชายเอ็งบอกเปลี่ยนใจละกันไอ้เอเมย์อู๋ยังน่ามาทายไรเจ้เอเมย์อู๋ยังเนี่ยเราหนีผิวเจนี่ขนาดจ้ารอเงินนักก็อเมย์แต่จะตะคุกูเล่ากูมาไกลกันอเมย์ยังกูเรียนในสวีบีออนทัวร์ละกันเอ็งพี่โอทักความตัวเลยงั้นจู่ทัวร์ตัวเนี่ยอเมย์อู๋ยังวิ่งยาตัวม
ตาเจ้าตัวไปแล้วอเมย์ยาช่างสู้แต่สาดเดินทั่วไปเลยตาเดินใครอเมย์จะดูน้ำมันสิบาร์เออเมย์โอเย่แล้วก็ตุเย่ตาเรียกอะไรเด็กใช่ไหมรออเมย์ตาเรียกน่าอะไรจ้าตีบาบีตาเย่อเมย์โอเย่เบลสก้าจ้าเรียกอเมย์โอเย่ตาเรียอุ้งกูอากุญย์จังเฮนเนจิลาจ้า อุ้งว่าจีซงพี่เห็นดูเลยตายแล้วตัวเบียวอัตันจู่ๆเนี่ยเจ้าเบียวท้าตลบบ้าไปอากูว่าขมยารู้อเมย์บ้าตุเย่ตาเรียนาเรสุราลูโมลูเล่ส่งกันอีลูเรียทวดตากานาเจเน่ขมยารู้ตุเย่ตาเรียตัวมันที่เน่สาตาจีมจุ้ยเน่เจนารู้เจ้าเล่มาเบียวจับหูเดียร์เดียร์นาขยามล้านเสียจู่ๆไอ้เชมีจีเอ็มเขาเดทช้าเองอุซีเซนปีไหนมั้งล่ะซีเซนท้าวาเลเซียอี อภูคาลีพลาวกระโดดไปยามเลียบยาในเซลล์ดอกปีบอบยาเจสุดมาเลเซียเอ้ยน้าลูจีเดียวกับอคูเอเนจเองจ้าเองจะเองกูปูสังไปเลยจ้ะเองบอมาโร่กางองเนสังนี่เส้นเต็มเป็นท้าไปเลยยาอุ้งเนมังปูเทียงวิ่งเองไล่ไปไหมมังปูเทียงอุ้งกูสก้าสุไลอะบ้าอเมียตั้งนานเสียไปเนาะอคูมาตุเยกูขนาดเลยเปลี่ยนวิชาอะไรจะไปเมตุเยกูขนาดอัตสัพพุทธอามิชิโรบ้าว เขาบอกยาตุจียาอะไรเป็นนี่นี่อะไรพลุ่มยาอัตเชนนี่อะไรเออโอ้ยอุ้งว่าภาษาเขาแบบเปลี่ยนไปเนี่ยไม่ลงกูไม่ท้าอะไรเจเส้นเสียไม่ยาตีส่งนี่บีบเจเจจะไปเมื่อตุเย่ตาเรโกสวยแล้วใส่จ้ามาช่วยมาลุเพเน่พ่อเวนี่เดตุมาเย่กูขนาดนี้มาเวเลนี่เดียตาเรเนสก้าเปลี่ยนไปบุอุ้งจะยาเรากูขนาดนี้มานี่กูเป็นท้าใช่ไหมเจเจเอ้ยน้าแล้วมาตุเย่เดียวเป็นจีมาแต่สีจ้าเนี่ยกูตุยนี่มีเด อู่อองจะโดนไอ้มาเปลี่ยวบ้าอู่มังโปเทียเป็นแม่เนื้อลูกเทน่าจ้าขณะนี้ไอ้เปลี่ยวตายตัวไอ้เปลี่ยวนี่ยังมาช่างยันเปลี่ยวสก้าเปลี่ยวไรอเมย์อเมย์จะโน้ยเปลี่ยวหรือเปล่าอู่อองว่าจะคู่แต่ที่จ้าตายมังโปเทียไอ้นี่ยังเป็นมาหน่วยลีกูหน่วยปีนี่เดตสีเอตจ้ามีนี่เดปงเซนเปลี่ยนนี่อู่อองจุ้ยนี่เจเน่ภาษาก้าช่างยันเปลี่ยวมีบ้าเลยกลางลีอเมย์มาละ อู่ว่าไอ้ลูกจุ้ยพ่อมีอาสาเนี่ยแต่งใจกับที่พี่เนี่ยไอ้เปียวตัวบาร์เลยประเดี๋ยวนี้เองเอาแล้วพูดเนี่ยแล้วจุ้ยแต่งงานสาวสวยสันนิการอดีมาไว้พิสูจน์ตัวบาร์บีอ่ะคุณสั่งแล้วไปรอประเดี๋ยวจีรุก้าเอาแล้วพูดเนี่ยแต่สิอเมย์สวยสันนิการน่าเสียมาไว้เพื่อไป
อู้ว่ามังบูทิงโอซีเมียนจางปังนี่มันจะพี่เอาแล้วหมอตัวจริงนี่กูอธิการนี่ติดจ้าปีนี้อะมังบูทิงโอยาวไปตาติดพี่ไปอ่ะนี่กินปัดดีมาโรมังบูทิงอันนี้อันนี้เรามังบูทิงอันนี้สาจวดนี่เด็กเรียชอบพี่อ่ะชัวร์เรียพูดถุยรูน้อยจังยากูเลยจะลงในไลน์เมียพี่เด็กอากูเลยพูดถุยรูลูกอยู่บ้านสายมังบูทิงโอกะลิตาตาเรนี่เจ้าหน้าอีกูเจ้าหนี้จ้าตัวอ่ะใช้กางเนี่ยที่เป็นเอามาไทยนี่จ้าเอง มังบูทิงอ่ะผู้ช่วยเนี่ยพี่นี่น่าดูจิ๋วจิ๋วเหรอเฮ้ยกันนี่จริงๆกูผู้ช่วยเนี่ยหนูเนี่ยหัวเป็นสัจจะก็กูตายยังเนี่ยหนูเนี่ยคุยเป็นหนูไหนเราเลยกูผู้ช่วยเนี่ยหนูจะมาเป็นยังกว่าตัวหนูเป็นไหนมาบ่ผู้ช่วยตัวเนี่ยหนูก็อ่ะมันจะนี่จ้าที่พี่อ่ะพี่บอกตัวเนี่ยหนูที่จ้าจีนี่ผู้ช่วยกูจะจ้ามาพี่ยังไงเราบางผู้ที่เนี่ยน่าจะสกัดบ่ไล่ชาวพี่มันนี่เนี่ยชาวหนูไปอ่ะกูตายยังเอพี่อ่ะก
le teke mai de no, ku po tuye no am nai lao bu gwa. Mang po tinye se ka zang po tuya mang po tingo te cha zi ga. Ta ya ye noa lao do, nga noa da cha bi sao nao ma shi bu gwa. Ho ba ma la bia, te cha re gwa. Ku po tuye piora no, si rin piu na ma ku ta ra noa chao ni ye, jau toa piu zi me. Tu le ka yin ku po tuye na tu wa shwa ma a kao so. Toa gwa, a ku toa. Mang po tinya chong siya noa ma shiu, shwa ma le a po ma shiyo tu ye paong te ne noa chong ya gu lai la jen pite. Noa chong ta li liya noa ri kui me piu re ka ma toa yao maong lai cha biyo noa ri ma kui cha ro bao. Cha bi me noa chong ta ri maong lai te dwe, mang po tinya noa kui rao zi zin liya zi lu mi cha pite ni ye. Ra chong noa kui ra zi zin ne mang po tinya po tri u ma khen ziyang sa lai jen pite. Mang po tinya jen si te ku ro ao mien bi pite. Tu nao te gu ta ya noa chong ya zi rin piu pa gu ta yi lu a mi cha re noa chong ta li ne tu twa la ke lai to re. Po tri su re kao a ae lu we piu la yin po te. Tu noa shwa noa re ye pe xin yin ne. Chou dao ma khan zin u bia. Chou ka gu ta ya ye chou gou ka le ma khe u no su rao ma cha u bia. Ma yon yin ti kong ta yi u mi zi. Ho te gu ta ya ye po tri piu ra ho te. Pa lin tu bu su ta yi ne po tri ya la ma re ya ni ta cha ra. Lao si lao ni lao sa lao biyo dain lao pu le dain mien ta ya, ta ya ye si ma dain pao ni ni zai, ta yi ya se biyo biyo lai de. Zou du a li, gu po tui ne te pwere na zao ne su la pa lu le di la. Yi, biyo. Gu ta ya ru ne la zao zi na, aku gu ta ya api wei lai de zu gou zi ya, zou ye nua liu kui ma zao lu ya, gu po tui ye nua di ye zai, hen mei si ya mho la. Yi, ra ro nga la ka ne. Bu tin, jia re gua, ta di si ye, Tine noa tai me lu piol lai gwa, di gong po tui u piol lai sa ma. Piol lai me bia, gu ta ya, kamiya gong ni u le piol o. Lao si long ne lang lu ja re lu, piol o sing sa u le lang lu ja re lu no. Eh, piol lai me, hu gong ni le chung piol gong ma li, sing sa u du ni ja re. A do be gwa. Ta yi ya, mang po tine sing sa u ne lang lu ja re su le sa gao na ma le be si ni ya. Mang po tine ya, ta ya gu nou se piol bian ne chay ma, ta yi u sa ka su lai de. Ta yi. Chung piu gong u toa, sing sa u ya da lao du ta gwa. Pa lo pu le ha. E gong ni ya sing sa u ne lang li me, nga ru a le sing sa u bian yo ya ma gwa. Toa toa, lue e pi du cha me. E chen zi tu mang po tin ya ta yi gu, gu ta ya ru apwe sing sa u du ni le chung piu gong u lu lai bi o, sing sa u du ta si ka, tu a le po tui gu bwe pi bi lu toa piu bi o, ta yi ne e du sing sa u bian du ni lai to re. Ta ya tu ye nua u sui la bi o, tu ye apwe ta ri ne shao la re. Po tui ya le nwa u sui biyo tu ye apwe ta ri ne shao la re. Mang po tine ta yi ya apin jay ao ma jay sao ni biyo lan ko lai ka. Hey lui, di u la ke cha. Kamiyaru nwa ri u batu ji kain ke le. Di yao sao kain ke le kwa, bwe sa me. Ni ba o, kamiyaru ni yao ka, ho. Ho ka ujo ye le kwa tue u nwa sui toa, jane tu ri di u la ke. Mang po tine biyo sa ka da e lu biu pao sa ni yao ka teke lai lo ni ra. Turu ye nwa ri gu na pa zuwa ni sui biyo ma lama gan ma shi ye ujo ye le guin te u sui toa ka. Atan kwa wile ni ya ma nwa ta kao sui biyo jen ni ye. Nwa na kao a le kwa ri jya biyo dung ni ni ya. Mang po tine ta yi ya nwa chong ta ri ne alo shou ni ye. Pe nwa pa ka lao ma le. Pe nwa pa ka lao lao sa du be. Tuwa taing su be me minu tai miya biyo tu cha. Ta pa le akong lao lu tu shou ye me shou u no. Ea ta ka ye piyo ta ra ha. Ho de ho de, nyan miya da da laong cha, na gong loong a do yu a nwa ri zi be. Mang po tine ta yi a laong ta re lao sa loong ne sing sa uri gu mi ma pong lai bi o, patu laong ta re sura gu sing ne ma ta lai ka, po ri ru gu lan o lai de. Ko po tine gu ta ra, jo li piu lai bia, piu bi yin lu lu sa vi.
เอ้ยโบถึงยี่โพทุยเนี่ยตาลากาณป้าจู่ยี่ชีตาเรจูรีกูพี่เบี้ยวหลุดไหลกาโบถึงโนชีเนี่ยตัวเป็นใจกูพี่ลาใจนวลนักกาวอาชูเปียเลดเอมาเนี่ยนี่สาวลูนี่จังเอามาแต่กาวเนี่ยแต่กาวเชนสาวนี่เปียวโพทุยเนี่ยนวลจนแต่ปีนี้สินตาลาเนี่ยนวลกาพี่เบี้ยวหุยบาร์เลยนวลยาชูเปียเลกุญเจมาอามันกูอากงต้องพี่เบี้ยวหุยนี่จัดเลยตัวเป็นเอามาโบถึงนวลเลยตุ๊ดตุ๊ดตุ๊ดเนี่ยตะพันปูทุนี่จ่ายจีทามินุ กูพูดถึงเนี่ยนว่ากันเลยเลยไหมกูตายยังเนี่ยนว่าจูเกิลเป็นแบบเขียวอย่างอีเหรอเด้อแต่จากนี้ก็ตายยังเนี่ยนว่าก็น่ากูสกังสกังเนี่ยปีหลีรอเลยปีเอสุยามาตะการเนี่ยจะมาปีเบเนี่ยปีไล่เปลี่ยนคุยไล่เนี่ยมังพูดถึงเนี่ยตัวเป็นใจหนาวปีลาจ้ามังพูดถึงเนี่ยตายยาเราสโลนี่เส้นสายอุลิกูรวยเจ๊เทปีอ่ะตัวเป็นเบาเอเลียนเนี่ยจะปีรอละจะเนี่ยตัวยามังพูดถึงเนี่ยตายกูจังจีปีนี้ตัว จะเนี่ยตัวยาเราไล่คุยนี่เลยกูพูดถึงเนี่ยนว่ากูจริงๆเนี่ยวิ่งจ้ากันแต่พาจูกูอาจจะไล่สวยเลยไอ้ลูกเนี่ยพูดถึงเนี่ยนว่าเนี่ยตายยาเนี่ยนว่านักกาวจะยังเป็นป้าเนี่ยนว่าได้ไปกับพี่สงหลีเลยอ้วนว่าตัวเย่เอ็งเอาแต่เลี้ยมาทายนี่เลยมังพูดถึงกูสูบุนี่ละสุยาเลยจะจ้างเราพูดถึงเนี่ยตายยาเนี่ยนว่าจะยังรีจ้าละจ้าลูกจีนี่สูงเอาลูกไม่เนี่ยเนี่ยขามาเราน่าสงสารเดียวมังพูดถึงพี่เนี่ยจ้ะอ้วนว่าเราสูง
ไม่ยอมยินตาอีรู้เอาเมียนูจอลินูมีจีพยาเจ้าพยาเขาเดือดส่วนเนาะอาบ้าเจ้าเป็นเงาหนีเจ้าก็ได้ใครเนี่ยลูกประตูอับเปล่าเลยเปล่าเลยกางเจ้าตัวลงไหมไม่ยอมคุยเว้ยมาแค่เดียวละฮะอาบ้าเด้เจ้าได้ใครนามเขาบ้าหูสูบยาเจ้าก็กูพูดที่เอ็นว่ากูตาละน้าวนายบ้ามาละลูกเปล่าจะน้าตัวรู้ได้ยินได้จ้าลีเจ้าเนี่ยบ้ามาไม่สั่งไม่ชอบเปล่าเนี่ยมเขาละ ไม่ยอมยินตาอีรู้เอาเมียนูจอลินูมีจีพยาเจ้าเปล่าเขาเดือดส่วนเนาะอาบ้าเจ้ากูเอาทาราดีด้วยแต่คู่คู่เว็บยามะเฮ้ลาลาจีตีอาบ้าไม่ได้ยามันเล่าจะเปล่าจ้าเฮ้กังเฮ้กังไม่ลาเนี่ยมันนี่เนี่ยงามมันเล่าจะผูกว่าเล่าดามเขาเปล่าอาบ้ายาเจ้ากับแม่จีเอาเปล่าหรอปะอาบ้าเอจะไปปวดเทียนสุดเลยเจ้ากาลีอาบ้าเนี่ยไม่รู้ที่กายเอามาเข้าด่าเล่าบ้ามาลาบ้าอาบ้าตีชาเส้นอาจีเปล่าเจ้ายินดีตัวขนาดเอาไหมชินวิจันด
ที่ผู้จังเป็นกูทัดตัวไปแล้วเช่นวิวกูเช่นวิพี่ไปแล้วเปล่าไปเลยน้าสบายคงหมดแต่ไรกันอ่ะป่ะที่มาเช่นวิจ้าจะย้อนตัวไล่ออกมาจ้าอุ้งก้าเอ้ามาเสียเองใจมาใช้ทางเรื่อยกูสู้กันเอวันเย่เปลี่ยนทัดตัวแล้วมังบุตรเองกูกังลีไม่เอาเหมือนเดิมเลยใครไม่ตีละย้ามาเปลี่ยนไปยี่เจ้าแต่งตัวทุเรศไม่ มังบุตรยาเอวันเย่เปลี่ยนทัวร์ยี่เนี่ยเปลี่ยนออกกับเปลี่ยนไปบ้านเลยปีเปลี่ยนวันเลยมาชี้เอ็มจีเป็นเนี่ยมีอาสาเป้ายานี่เนี่ยอีมีอะไรมาชี้เอ็มมาพิจิตรเอเย่เจ้ามาปีเปลี่ยนชาติอะไรตามมาก็จะช่างชาติอะไรบ้างสู้ยงนี่จ้าเราสั่งลงใจแต่งจูทัวร์จ้าเลยมังบุตรเนี่ยเอาไปแต่งจูมาทัวร์เอาไปเนี่ยลูจีลุงเอลูเจสู้ยงนี่เลยเอเย่เนี่ยก็วิ่งจีไล่จ้าชาติอะไรอย่างวิ่งจีเนี่ยกุยมีทัวร์นี่จ้า กุยมีสุรากาทุติเซลงกุทูเมตันจูกุยตะกุยสาควาวินเนจังไลปิโอสีทาจาเอเย่จันทาร์เอทุติเซลงเชมาสีตะกุตาทาร์เอซีเอจุยมาเป้าพิโลเตียมาเวงกุยมีตันจูทุยามาไทซีเอจายากุยมีทูเมตุโกเอเยงวิเปล่าทูเมสุราอุมิยาเอตะกุยโกต้องเจงทูลูจายเดชะเทตอลูวาตอนไนเนต้องเจงทูเจงอเป้ากัวอจีซงพิจิต้องเจงลงติจายเอติดต้องลงพิกา แต่ใจเนเน่ลงยิ้มยาจีเลยเปิดเจลูกคอยแต่ใจเนเน่เสียงลงตะคายเลยอะกายลูกคอยไปอ่ะแต่ยาใจออกไปยัยไอ้เย่กายยาเราพิเคบาร์เลยไอ้เย่ลองกระซ่ากูรอจีเล่ต่อยอะไรมาแต่ยาเวงกระซ่าหนีใจทูตารีอากงทูบีกาใจเราตัวน่าสงมาทูบีอ่ะไอ้เจ้าอาซาเล่าใจอากูมองผู้เทียนใจพิจิตรเย่เอาทูบีอ่ะจริงนี่ละใจอาแต่ช้าชัวตาพิจิตรเย่เป็นชัวกูอันนี้ได้ชาวลาเรตุพิจิกา มังบุตรเนี่ยที่เหตุเลยพี่เจ้ใจอาจจะเปลี่ยนอุปมาช้ากันตัวเล็กจ้าเลยแต่ใจมันเนี่ยตัวพี่เจ้มังบุตรเนี่ยใจน้ามันเนี่ยเปลี่ยนเป็นชาวตาลีทุเรศค่ะโอเคอาเปลี่ยนในตอนนี้ทุตากามังบุตรเองก็จีกันสีตาเปลี่ยนเล็บยานี่หรอช้าตาลีอาลงว่ามังบุตรเองก็ชิคกี้ใจเอเยี่ยงมาตีเอใจเราตัวมังบุตรเองก็เอาเลยตัวสังกว่าเว้ยเมื่อเอาเสียงเอาเลยเราทารำพูดละ คุยมาตาเอาเลยงานหน้านี่ตัวสังกว่าตัวมังบุตรเองใจเราดูจะช้าชัวตากาเอ้ยลูกเปลี่ยนเลยค่ะกุยมีทูเมตแต่จู่แต่กุยโอกาสทารีงูโตไทยนี่เดตารากาเฮ้ยลูกขมยาภาษาเปลี่ยนเลย
ตายากาแต่ชนเน่มาบูทิโอเปียวสุเรตายโอเปียพูดว่าเล่าจามาเปียลูจีเรียสวยท่าไรใจพูดถึงเราจะตายกันเลยเลยไอเทียนี่ลีกว่าลีกูทุกกาเปียพูดว่าแฮมเปียนี่สิลูจีเรียสวยท่าไรจามเปียนี่อันนี้อีเน่มาบูทิโนอพยพมาอังแต่จอลุยพูดสิตุลูเรามาลีกว่าจะเปลี่ยนเปลี่ยนเปลี่ยนนี่ละลูเย่จะชัวเทียนเปลี่ยนดีเลยไอเน่าจอลูจีเรียกาตายแล้วตัวจะช้าจ้าดาวให้กันตาเลยไม่ว่าไม่เปลี่ยนอ๋อไม่สักเอาจีเปียวพูดถึงอังอารุจ้าดาเปลี่ยนน
ไม่ใช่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 ไม
พูดถึงอยู่จีก้ามองบุตรเองไม่ใช่ไม่ตัวก้าวใหญ่เลยจ้ะก้าวใหญ่ยังเลยจ้าวอะไรสิเอลี่จะก้าวตาเฉลี่ยจุ้ยไม่มาเข้าป่าละจำมาไม่เข้ามองบุตรเองจะก้าวตาตะคุเรียจ้าวก้าวใหญ่จะนอนไม่เข้ากูสกาลีเนี่ยตู้พี่เราชวนตาอาลงมาจีมันเนี่ยพี่นี่เลยจ้ะมองบุตรเองจีเนี่ยจีพี่ตัวตู้บอกก้าวใหญ่จีว่ามาที่ชาไหนปูจูเตียนพี่เราแต่ตู้ต้องมีชาตาจีไม่รู้ด้วยไรจีจ้าวไม่พี่ป่าเลยมองบุตรเองยังได้สั่งลูกเอี
มาบูทิยาอุ้งกูจีบีโอเมียยีดีวายลาเร่วายนี่เร่เมียวุ่นนี่เจม่าเมียยีดีกะเบบะกะเอเชนจะพี่พี่จ้าลาตะลุยาเบบะกะเลยจะพี่พี่จ้าลาเร่มาบูทิยาจ้าลาเร่เมียยีดีกูเล็กเอาไว้ในตู้ไรกะเอ็มอาจ้าอะบ้าเจ้ากูมันนี่จีจีโน่เลยเจ้าพี่มาไหมอะบ้าอูเจ้าพี่จุ๋ยเล็กแค่มีขึ้นเลยให้กังพายพี่โอนี่อะไรฮะอะบ้าเจ้ากูพี่ใครนำมาหอบผู้ละ แกที่กองลีรอจ้องจ้องจ้องเนี่ยมันเป็นยูมาตัวขอบีอ๋อเมนูจ้าเรามาเตยปูนี่เลยดูสิเอ้าล่ะขอท่าเลยตุลูพี่บอกว่าไอเตยโอเมนเอาไหนเนี่ยเอ้าตัวเท่าไรพี่เอ็งวิ่งอาเซ่ตังเกะเมียเซ่อยู่จ้าละฮะอ่ะป่ะสองเกียร์ไอ้ลูพี่รอพับพี่มาเลยเปล่าเจ้าก็รอพับพี่ใครเนี่ยเตรียมไปเอาไว้ในลายยาละเปล่าจ้าเนี่ยกูยูมาไม่ขอไปเนี่ยจะช้าดูคอยอ๋อจ้าไรอ่ะป่ะจ้าเลยเมียกูยามเอก ให้เนี่ยเห็นเนี่ยรอนี่คลีสูบอยู่อธิมติยังรู้ปัญญาตาเปล่าเลยนั่นก็มาขอว่าอู้แต่ยังจะกังจะพังเกมไหมอะคุณทำไมทราบเป็นยังไงกูพูดทุยรู้สิวตัวไหนเอาไม่จ้าไม่อะไรเองก็เจ๊ไม่ใช่จ้าเองได้มาจะตาจอดท่าเลยเทสานเลยปีเอ๋ปว่ากังมาอยู่จุยามีเจ้าปีมีบุเรมาเปลี่ยนเส้นท่าเลยไม่ยัวเรื่องมาตัวกันจุยเกอโอเคปะมังบุตรยาอู้งเย่จะกังพี่บีอ๋อมีบุจังไปกูทักขวาตัวเลย ผู้ช่วยเนี่ยตายารู้ลูกพี่ป้องสารีเป็นจุดเล่นเนี่ยเองจะเองสิเล่นมาแต่ส่วนพี่นี่เรามังผู้ที่อารอผู้ช่วยรู้อยู่แล้วจะกล้าตาจะกูเดียวเทน้องกันนี่พี่อ๋อลุยนี่ละแต่เช่นทั้งหมดปีเด็กค่ะผู้ช่วยมังผู้ที่อู้ผู้ที่มีเงาตะคุกุนิมละพี่อ๋อลีกูช่วยเงาที่เอ็งยามีเจ้าสามปีปีบาลากว่ามังผู้ที่คิดจะเส้นอะไรเจ้ยันอะไรอันนี้เงี้ยพี่อ๋อละกันปีปีลุยยาวไปทำไมเจ้ากูเลยตะคุกุนิยามะ พี่กว่ากูนี่ไหมมันนับเพียงเจ้าเยี่ยวตัวมากูพูดทุยไล่เขียวไหมพูดทุยอ่ะขนาดเส้นอะไรกันเปล่าจ้ามาเลยตัวเราจะเยี่ยวจ้าเลยจ้าน้องนี่จำเป็นอะไรจ้าบ่ได้ไหมกว่าไม่ได้สาบีบีใส่ชาโก้พูดทุยอ่ะกูตัวบีบีไหมบีสาฮ่าฮ่ามันลุ้นเนี่ยโอ้กังยาอะกูรอใส่ชาไม่จ้าเปล่ามาบีบีกว่าบีอะไรมันนับเพียงสอดตัวไหมทำไมเท่าเขียว ผู้ช่วยเนี่ยมังผู้ที่เอสกาวน้าทางนี่ตายากะมังผู้ที่กูผู้ที่มาไล่ลูกจ้าละจ้าเราบอกจ้าไล่มาตีจ้าละตีจ้าเลยผู้ที่เอ้าส่วนเจ้าเอ็งเอาลากันจ้าเอ็งโน้มลาอู้กว่าช่วยทักการนี่สาวนี่ไหมเอ้าส่วนเลยปีจ้าไปเจ้าก็สีตัวกูมาเนาะตะคุรอมาทายเอาไหมเจ้ากูลูน่าอู้กูนี่เองลิลิซ่าซ่าเสียไหมมังผู้ที่เอสกาวเจ้าผู้ช่วยเนี่ยตายากะมังผู้ที่กูงี้ปีอ่ะจีนีบาร์เลย ทีลูนี้มังผู้ที่นู้ต้องยาวมันน่ะวิลีวิลิงกันเลยกะปีปีจวนนี่ทั้งหลายกันละอะป้าตัวเท่าแม่มังผู้ที่นู้ต้องยาวอันเนี้ยเงี้ยสองตัวมังผู้ที่อาเสียพี่จิงต้องยาวลงกะเลยไอเดียวตะลงสีเลยกะด้วยอย่างเงี้ยจุดกูเปลี่ยนเนี่ยมังผู้ที่อาเล่ามาผู้ช่วยเนี่ยตายากูมาจ้าหนีเลยจะไปรู้ผู้ที่ไปเอาจะไปเลยงั้นรู้อ่ะพอไล่จ้าเนาะอีบ้าบ้าไม่ตัวรู้บ้า
จะไปไหมป้ามีเรื่องอย่างไรเนาะเจ้าเปล่าเรียวรอไล่ตัดทิ้งเนี่ยเล่าไปจ้าเนาะอีบ้ากว่าจานเนี่ยกูพูดที่เนี่ยกูตาละแต่ยังเจ้าเดล่ะเจ้าดูเจ้าด่าบอกว่าเจ้าป่าอะไรจ้ามาเจ้าเนี่ยเจ้าตีเนี่ยเอาตัวไปเอาแต่ยังไม่ยอมเอ้ยอะไรเลยไม่อยากเล่าเรื่องนี้ไปละฮะเนเน่รอพี่ป้าไปมาจ้าเกล้าจุดที่ยามาบอกมองพูดที่นู่นตรงยาวที่เส้นยาวแล้วชาวลาจ้าเนี่ยมันได้ใจมายังเป็นจีนีน่าเอาชาวลาเกล มองพูดที่นู่นตรงยาวที่เส้นยาวแล้วชาวลาจ้าเนี่ยมันได้ใจมายังเป็นจีนีน่าเอาชาวลาเกล้ามองพูดที่ยาวเป็นจีอูมีเนก้ากูพูดที่เนี่ยกูตายะที่ยังเป็นมานาจ้ายาวจ้าแต่ยังจะมองไอ้ลูกเก่าเนี่ยดีเป็นยามองพูดที่ยาตัวยังอีบาริชิไม่เป็นเนาะฮะกูพูดที่ยาตัวยังชิโรเล่เส้นจีอาโบแต่ขาเร่พันตัวยังไม่เปียแห่งจ้าลาเวมีอะไรมองพูดที่นู่นอะไรยังเป็นจีอูกูเวงก้าทำไมใจเนี่ยเพื่อนไปทำไมซาบูจ้าแห่งเป็นไรเด มองผู้ที่ยาอู่องเย่สิ่งแค่เนี่ยแต่ยังไม่ไหนเนี่ยมันจะกูเลือดจะไปอยู่ชัวร์กันแล้วยูเน่ตู้เย่ไม่ลงกูกวนใจตาละก็ตู้เย่ทำไมใจเนี่ยเห็นเนี่ยทำไมอันนี้เงี้ยชัวร์กันยังไม่ใช่เงี้ยวิ่งจริงอุปไลก้าซาจ้าบ้าเต้าจ้าบ้าซาอูซาพี่กูเต็มยาวไปกูตายอ่ะพาลูกจ้าเลยบ้างาโจเร่อูไอ้ลูกเล่าเจ้ากว่าปีอะไรบ้างซาจ้าซาปีขนาดไม่จ้าไหม ทะลุอารมณ์ทำให้สานิจัยมองผู้ที่ยาทำให้สานิสิตายาไปทาร์เรทำให้เห็นเย็นเอาแต่ยังมาจีตก้ายังเป็นจีสียาในทว่าลากาชาวเลนลากาก็จีไล่ใจมองผู้ที่จะเช็ดยังไงไปรอทำให้กูตาเช็ดยังสานิบารอเลยมองผู้ที่โน้ทำให้ซาบิโลยังไม่จีบอกด้วยเจนี่เรนเวริโกปักแคปปงเซนพิโลปิโรไม่นิจัยสกับยังนิจัยผู้ที่ไม่เป็นจูดีเดล่ะมาเต็มไปเมลีตัวว่ากูผู้ที่ยา เขมียวอยู่ยาลูจีตามมือลูไม่เข็นเลยเอพี่อาลีกว่าเนี่ยไม่ทุราเทนเองให้กังพูดเถอะไม่อยากกีตาเต๋อมาแค่ซาจะพูดเว่ยมองพูดเถอะสกาวตายากาใจพี่อาชินีเลียพูดถุยเต๋อมาจีน่าพูดบอกมาจีมันน่าพี่เนี่ยพูดถุยโอมองพูดเถอะสกาสุไลเต๋อเจ้ากาปงดีเจน่าอาบยาไม่อะไรอาศัยว่าละฮะเจ้าปงลูเจเนียไม่เอ้ยบุโรเวคายลีพูดเถอะ เซนาทาวาเรียบจะเจ้าปงจีบีอ้อลูบิโอเล่ขมยารุนี่เอาไล่ยามาเนาะผู้ทุยเนี่ยตาละยิ่งตัวบาร์เลยพี่ยารามะเขามองผู้ที่อาพี่ยินจะเกลือเด็ดเดี๋ยวจะเป็นจูเอซาปงเนี่ยเอซาทูเมลูพี่ยินแค่สิเมลูทุยนี่ปงปอเลยตัวตรงยาวสโลสก้ามาพี่ยินเนี่ยแต่งจานยิ่งเนี่ยอะไรเจ้ามองผู้ที่เอ็นนี่เนี่ยหน่วยจูเรียเล่าเช่นลาจ้าผู้ทุยเนี่ยตายาเมียหลงนี่พิวเจ็บีอ้อปุ๊ผู้ที่เมียหน่วยเล่าหนี่เลยฮะ มังผู้ที่ยาหน่วยจุลีเอปวานีเอากูเส้นไล่เดผู้ที่เนี่ยตาละกาเลยไล่ป่าเส้นไล่กามังผู้ที่เนี่ยนามาตัวเชลูนีมังผู้ที่ยาหนาวบินจีกูจีบีอ้อเปียงกาแต่ยังจะกังมุ้ยมาลูชาเนียอ่ะทว่าเว้ยติงยังตัวเสียมันลูรอมังผู้ที่ยาจะกาเจ้าผู้ที่เนี่ยตาละเล่นเพียบีอ้อมังผู้ที่ยาหน้ากูวินลีมังผู้ที่ยาจีเอผู้ที่เนี่ยตาละกาเลยคลีตตามังผู้ที่ยาหน้ามาเชลัยบีอ้อมังผู้ที่ยาปะคงกูกันกาผู้ที่ งาเจ้าเด็กกว่าไปแล้วไม่รู้เลยมาเจ้าป่าเนี่ยจ้าผู้ที่ไปประตูมาตัวข้ามยาวสียาวอีบ้ากว่าขมยาวรู้เจ้าเสียเล่นเสียอะไรมีอะไรมาปีเนาะปีเนาะเจ้าเลยจ้าไม่มาอยู่ไหนอูมองผู้ที่เอจะกาเจ้าผู้ที่เนี่ยตาละเก้าหงยิ่งปีอ๋อแต่มาทว่าเจ้าแต่มาทว่าเจ้าตุลีกูมองผู้ที่อ่ะน่าเล่นจีไรกาเจ้ามันนี่เสมาเนี่ยจ้าอีบ้ากว่าไม่เอาอากูบาร์เลยผู้ที่อ่ะเข้าใจอากูบาร์เลยกว่า ผู้ที่เนี่ยตาลายสกาเจ้ามองผู้ที่จีเนสวาตเช็ดยังไหลไปอ๋อยังเป็นจีกูจีกาแม่จันทบุกูยังลงไม่ไปอ๋อแม่ป้าป้าชัวกาที่เป็นอะไรเนี่ยนี่องามวยเจเน่และแข่งกาคู่เช็ดเชงอาชิวลากีมองผู้ที่เนี่ยสกาสาวนาเนี่ยยังเป็นจีเอเป็นสีมาชอบปานี่เอสเป็นนี่พาราชาทาไปอ๋อนั่นนี่ประมาณวิวานี่เรียนยังนากาเนี่ยสีรูมาเมนนี่ อันไหนอย่างทำไมจีโอเชนชาทาบิโอจี้อาสุเรตเยี่ยมาตะกาวะมังปูทิเงะมาแล้วมาแก้มาเจนี่ผู้ที่เนี่ยตาลาลูกาตงจีนีบิโอมังปูทิเงะปะคงกูตาจินจินสกันทายะกูผู้ที่เนี่ยกูตาละเจ้าเย่ปะคงอยู่จูโรเมย์จ้ะน่าไรจ้ะพี่ลูกจ้าวเจ้าลูกบากว่าป้ามามาเจ้าเนี่ยเจ้าชีเอ๋บากว่ามังปูทิเงะจะเนี่ยตุนียากูมาเจ้าผู้จะเปลี่ยวไหลบิโอตเยี่ยมากูซีซีจีกาตเยี่ยมา นี่นั่นไม่เป็นลูกคอเลยมีอาเคมีอาเคลูกตัวเย่มาเปลี่ยวไหลจ้าเจ้าตัวเย่มีนั่นไม่เนี่ยจูบาลาลูกจุยไหลเจตัวเย่มีพี่นี่มาล้าสุเรอจุยรอมองผู้ที่เย่ใส่เทมาแต่สักลีมาชิมันนี่บ่าว
พับเยลูเลสุรอมังบูทิ้งจุ้ยทาร์เรตุเย่เอเมียเมนต์มิลิตมียาล่าเรลูทิ้งทาร์อาจ้าตุเย่ชิมาชีเอตุเย่มาวตุเย่เอเมลูลงวะลงวะกูมิทิ้งมียาเอ้ยน้ามังบูทิ้งอาตุเย่มาวกูนิวงาเสียกูเมดานนับไปตาจุ้ยเมนิงาไขน่าเลวยาเมลงมาละเบียวซันลงเมตุเย่มากวยเอชอบกันนี่เอตันเอเปียนพีเอริกามังบูทิ้งอาลงเมสุยสาเจ้าเชียวยาเมนินนี่เรนี่เอาเบียว ที่ยังเป็นไปเอ๋ๆมังบูที่ยังเป็นเสียงเอาตัวไปอ๋อตัวเย่เล็กๆก็เลยเอ๋ๆมาปลาอะไรทารีเนี่ยพ่อกะยังเป็นเสียงตัวเอ๋ๆปีสิกะงาบูที่แต่เย่มาไม่เข็งเสียกูเมตานับไปตาจุ๊บามีไม่จุ๊บากะงาเนี่ยงามีตาสุดทุกข์ชาวป่าสิแต่เย่มาไม่เข็งที่งาบูที่ใครต่อมาเลวยามีมังบูที่ยังแต่เย่โอ้ไม่ปีปีจะได้จ้าแต่เย่มาไปกูเลิกะนี่งาไปมีเนาะ นี่งานเอากูไล่เขตที่เส้นยาเลยแต่เย่ปุ่นี่ตัวงานไม่เป็นมังทุไลจ้าละนอกจากเปลี่ยนมาปุ่นนายเอาลูเล่าไปจ้าละแต่เย่มามังปุ่นที่เอสก้าวเขาเงียบเปลี่ยวเปลี่ยวกว่าตัวเองมังปุ่นที่เลยพูดถึงในตายากูข้อกาที่เส้นยาวเขยิสไลปารอเองมังปุ่นที่โน่ยันนี่นิเวลูมาที่เส้นยาวเวียวชาวนาเลยชาวเวมาที่เส้นยากาอุสอสุเรตุเนกูไม่สุเรตุเนียวเชื่อสาวนี่กามังปุ่นที่โอมีเนกา ปุ่นยิ่งเสียยิ่งไม่เบาละไม่เบาอู้เปล่าอ่ะบ้าเจ้ากูไปเล่าไรจ้าเขาบ้ามาแล้วกว่าตัวยงเสียยิ่งไม่ยาลุเสียยิ่งเป็นอ่ะเนาะไม่ยงยิ่งเปลี่ยนยงไปเจ้าบ้าเปลี่ยนเปล่าไรไหมมังปุ่นยิ่งพูดทุยรู้กูเปลี่ยนไม่สุดเลยตัวเนี่ยไม่สาบเปลี่ยนไปเนาะน้ากูเล่าไรเด็กอ่ะอุศรสุดเลยตัวปุ่นยิ่งไม่เปลี่ยนมาเนี่ยกว่าละไรเขี้ยบ้าเสียยิ่งไม่ยงเล่าไรจ้าสุดรอไม่ไปกูบ้าปีอะไรเลยเสียยิ่งเ
ตัวเองก็ไม่ได้ทำใจเนี่ยดีกว่าเราสั่งเลยอาซาชิอาลีเทตาร์เลยเอโก้ชูบิโอพูดถุยอุบิไลกาแต่เก๋ตีชาคิวใส่เลยจ้าละพูดถุยอุมีสิ่งที่ไม่พิจารณาเปล่าเปล่าเลยจ้าพูดถุยอารอเอาแต่เนี่ยเลยเอโก้ชูไลตัวเองไอ้หน้ามาพูดถึงอาเลตพันเนี่ยอุซารุโก้ตัวสุดเลยตบเนี่ยพิจารณาเลยนับไปก็นับไปเปล่าจอมอสวาเล่นเสียงเนี่ย ตัวเองใส่เทมาเห็นเป็นเนี่ยสูบิโอว่ามาเลยเด็กสาวน่าท้องเนี่ยลูกตัวนี้เองแล้วเอาไปเปล่าแล้วชาวตัวนี้รอละฉันนั้นมีกุญแจลิ้นช่างออกมาแต่สังหารนี่จะกังลิจิอาไม่ลองพิลัยอันใจไรเนี่ยเป็นเสมาเลยเอาอเมริกาจีไม่จุ่ยที่กังลิโอก็เตะสามีเอ้ยเกวี่ยเนี่ยแต่เนี่ยพิลัยสกาวรียากังลิเอกูแค่นั้นเนี่ยไม่ไล่เพื่อสวาทบอลลูนี่ ไอ้ใจมันพูดถึงเราชาวลาบิโอไอ้วิญญาณผู้แก่เนี่ยกังลี่เอาเวนไทน์ไล่กาเอ็งบอกมาสิเอ็งกังลี่เอ็มีบารีกูไปรู้ทราบเสียด่าเลยเจ้ากูเปล่าเส้นตอนนี้ทิ้งเขาก็เปลี่ยนมาพิจารณาพูดถึงบูดิอาเมียนเอาไม่จีเมตาลูกบิโอช่างหันไล่ชาสองอาเปลี่ยนเวนผู้แข่งอะไรกังลี่เอพากี้อาเปลี่ยนลูกเปลี่ยนไล่เจ้าเลยตัวบิโอพิจารณาว่าเสียลีบูดิเอ็งเจ้ากูมาเป็นกันจะช้าตัวเรียวเป็นตีละ ผู้แก่เนี่ยอาการเปลี่ยนตลอดไล่เราละเสียเนี่ยเอาดอกเปลี่ยนท่าบาดีเอตัวเปลี่ยนตัวเนี่ยเปลี่ยนผู้ลาบาเวอเมตาเลยตัวจุยบาเวจุยนี่ตรงขนาบาเวเปลี่ยนเปลี่ยนผู้ลาบาเวเสียลีบูเทงเก๋ๆป้ามามาปูจานเนาะเสียองค์ยังจะไปเสียบูเทงเจ้าไล่อากงลงเจ้าปิดตาแม่มังบูเทงเอ๋ยลูกกูยี่ตัวเปลี่ยนเปลี่ยนเส้นเว็บผู้แก่เนี่ยกังลี่อามังบูเทงเอ๋ยเลี้ยบิโอเนี่ยไม่สูบิโอเห็นผิวเหล่านี้เส้น มีอะไรที่ก้าวหน้าเด็กขาดเปลี่ยนมาปูเจียงลูกเส้นมังบูเทงเอ๋ยจะก้าวหน้าเนี่ยเว็บผู้แข่งเนี่ยอะไรกังลี่อาน่ากูเล่นจ้าตัวเบียวมีลูกนี่ผิวเบียวยิ่งตัวลีรอเลยขนาดจ้าเลยข้ามาตัดที่เปลี่ยนยาละก้าอเมจูบาพิจารณ์เลยปูเจียงปลุกลูกเจ้าเนี่ยเลยสวีนี่บ้ามามาพิจารณ์เนาะเสียลีปูเทงลูกคอนี่หัวตัวกูไปไล่จ้าพี่เสียลีปูเทงเฮาละ มังบูเทียเอ็งเชนิโอกูตาคางวิงอาเซตังไลจ้าจีบิวซานเอเปเปเอนาวมังบูเทียเอ็งเชนิชาทาเปียเชนุยจังกัวกูเฮมปาปังกันกาเก๋ๆเจ้าเย่จะไปลีลีเล่ไปซานีลาวปีย่าซาลีจีบุซีเซนชินเล่จุยไลจ้าบ่าวมังบูเทียเชนุยจังอุตังเอ็งลูกพี่ไลเจก้าผู้ทุยเนตาระมีลงพิวบิโอมังบูเทียจีนีลีจ้ามังบูเทียมันมีเฮมยันนาลุยนีโรระสุวิโออปาทูปีเปียนาวสุวิเอมีปารีย มังบูเทนูกูย่าสาวกังสวาจุ้ยมุยนี่มังบูเทียเลยอายาบายาทำมิซานี่อาพูทียาเสียลีพูทิเสียลีพูทิอาย่าสาวอาตาเฮนี่มิซาวู
จะกาลาตาส่วนใหญ่ปูรูเราไม่มาสาวอยู่ปูทุยาเอลูเปียกาจะกาลาตาเจ้ากูปูทีเนวิอาโกสวยไรเจตายากาเลยปูทุยนี่ดูเขาเดียบยาเสียลีปูทีอาวัดตาเรื่องมาสาวนี่เนี่ยเป็นสาระมังปูทีเทสาปีต่อเลยตายากามังปูทีมันเล่นมาแก่มาวัดตาเห็นประกันเดียวตุ่ยอยู่ชาไรเจมังปูทีอาทำเป็นสาเนี่ยจ้ะปูทุยเนตายากูมีลมเป็นจีเอจับไปแม่ปูทุยเนตายากามันมีเจียงสังกาทำเป็นสาเนี่ย ไอ้หน้ามังบูทิงอ่ะจะไปลีดีมาตีอูเทนเน่เอ๋อตาช่างนารีบารีอ่ะมันนี่อ่ะน่าสงสัยจะไปลีดูมาพี่อะไรเจ้ามังบูทิงอ่ะไอ้ลูกตาพี่อ่ะเห็นใครจะอยู่เปลี่ยนสวยอยู่ไรจ้าเลยมังบูทิงนัวอ่ะป้าทูปี้อ่ะไอ้ยานี่ทัวร์ลาพี่อ่ะมังบูทิงเอ๋พากินเอ๋อเล่นอะไรกันละมังบูทิงเอ๋พากินเอ๋อเช่าเด็กอ่ะมังบูทิงเอ๋พากินอู่ข้าวกุบีมาทายพี่อ่ะเช่าตาวนี่เลยมังบูทิงอ่ะไอ้วันเจ้ากูเว้นตัวก็มีความ
เอ้ยโบทินอะไรล่ะล่ะมองโบทินคิดจะจังตัวเองเมื่อเรื่องจูเกาหลีลูกคอเรียกพี่อาคือโบทินลูกคอเนี่ยบีมาเข้าละตัวจังอีนี่สิอูเกาอาเสบียวสกัดสูไลโบทินทำไมว่าซาบีบีล่ะนี่เลยอาเช็ดทาราชิตีเลยตัวซามีอย่างไม่ใช่ลายอย่างไม่มีเลยเอามาโบทินเองน้าก้าโบทินเนี่ยตารางกูเนี่ย มีอะไรไม่ใช่ลายอย่างไม่มีเลยเอามาโบทินเองน้าก้าโพทุยเนี่ยตารางกูจีก้าอูเกาพยองไล่ต่อมองโบทินก้าวยังไล่ก้าเขาเจ็บพี่เจ้าหนีเรื่องอะไรบ้าเจ้าเย็นน้าก้าพอไล่ล่ะล่ะตัวเจ้าก็ส่วนทำไมใช่ยาเลยไหมงาลาวินุเอียเห็นเนี่ยตัวอยู่แล้วไหมทีนี้ที่กางเลยว่าพอทาร์เลยพากินเพื่อตัวเย็บยังเลยเรื่องสั้นมูจ้ามองโบทินเออวันตาลุนาจ้าปะเพียงพยายามเลยลุจุยจ้าหนีสิโพทุยาอูเกาสกับพยองไล่เจ้าอุลี เจ้าตัวยาสารสาบีบีบ่ะเฮ้ยเฮาล่ะสุยเอเยสัญญาล่ะมาเฮาผู้บ่ะโบทินอป้าทบีเอียจุยล่ะฮ่าโบทินอ่ะเอ้ยเป็นยาริจันนี่บีล่ะเฮาเจ๊บ่ะเอ้ยเก้าเนี่ยโบทินเอ้ยงามีกว่าตัวทงไรเอาไหมกว่าอูเก้าว่ากูพิการนี่ทับผู้จะเปลี่ยนลายเสียงมองโบทินอ่ะเสียเลยพี่เจ้าตัวทงไรไหมมีเจเนี่ยมีกว่าเอเยนี่ยามาเป็นเฮาล่ะเอ้ยกว่าเจ้าตัวไรบ้าไหม มังโปเทียเองบอกจะตัวอะไรเด้ไม่จำมีมังโปเทียเองเลยอ่ะมีอย่างเลยทุ่งเล่นอะไรเอ้ยเจมังโปเทียโนยเองไว้เจกูลุติอาเวลาเวลาเนี่ยเอ้ยตัวเย่เป็นเสมาเลยโปเทียสุเรก้าชัวร์ลาลาลาเอาไม่เปียวดึกเก้ก้าเอ้ยตัวมังโปเทียโนยเองเกลียดแต่ยังเสียชีวิตยังใส่ไปเช่นกูสู้ยิบไปเช่นไปกูสู้ยามีกว่าทุ่งบีอ่ะเป็นเส้นอะไรมังโปเทียปะคงกูเล่นก้าก้า เมื่อสุริยกล่าวว่าตะเกียกูนี่นายเนี่ยกล่าวไหมชาวเยี่ยวเชิงอาศัยอยู่เวลาบ้าละฮะมันน่ามาเว้ยมันรู้เปล่าอุสุยเอ๋ทำไมสาบีบีล่ะง่ายไรแค่จะกล่าวตาเห็นชักขันทารีสาบีบีจ้ะอาสุยเลยเห็นตะเกียกไหมกว่าไอสุยเลยกล่าวตาเบ้สายตาเห็นเจ้าจ้าละบ่เมื่อเอเดียร์ดาลูดละกุสุยอาเล่ามาอูเป็นเสมาเตียบีอ๋อมองกับเจ้าไรเจ้มาลูดละบุทำไมไม่พิจารณาอยู่เก็บบ่าว เมื่อเพื่อเลติชาจิองสูบีได้ไม่เนี่ยเก๋ๆงาตัวอยู่แล้วไหมอุสุยพี่มามองดูว่าลายเอามาตัวเย่เพื่อกูติชาจิมีไรเจ้ยันน่าอับปางเวนตาจีริกาพังป่านีบีพี่เจ้นี่สิเอเชียจีต้องนี่เลยพากย์ปลายยังนี่เลยตาจีริกูเป็นสายนี่บีพี่เจ้มาเข้าละอุกาวาพูทวีตาลารุเนจิกาโมกาสกังกังนี่บีพี่เจ้มาจ้าดอเชียมากุสุยเจ้าละกาจักกาลาตาเจ้ากูอุไลมาลาบีโอเอเชียตะลงบังข้าจ้าทูบี เอเยเอเยเปลี่ยวมังโปเทียวไปไล่เจ้าอุกาวาโปเทียเมื่อเอเยเต้าเจนี่ยาละมาเต้าป่าเนกว่ามาเต้าป่าอูปะอภิจวบมาไล่จ้างาเลเอเยมีอันนี้บีเอเยเอเจจงพิบีอ่ะมีโอ้งาอภิพูมีงาเต้าแม่มาเลยกว่าอูองพิรามแม่เนกว่าจะเกี่ยวเมียเนป้ามาไซมาอูกว่าท้าไล่ป้าพี่อาอะคุรอภิพิบปะป้าซาจ้าเต้าจ้าละบ่เอเยดอมาเต้าจ้ายาวเนาะ อินบ้าเปล่าตัวอาลงยิ่งมองกันเนี่ยซาตาวันเลียสูบีซานเนี่ยชินีบีเอ็นเอาอุสุยเปลี่ยนตัวเองใช่ไหมมังโปเทนูเอฟโฟร์จะเปลี่ยนเส้นไล่จับบีเอ็นเอสไล่ไปตัวเอโมจันเนี่ยใช่ไหมเอเยกูเปลี่ยนมาอันนี้ต้องมีที่เอาไทยเนี่ยบีเอ็นเดชเดชงูใช้แต่ทรัพย์บอลลาร์กูตัวเอเปลี่ยนเนี่ยจ้าตัวจ้าไม่รู้มันเทมิวมังโปเทนูอาร์เดชเซียมามันน่าสนใจแค่ยาเปลี่ยนจ้าวเนี่ยนี่จังน้อยช่างนี่บ้าบี ชาติกูชาวดานีตายากาเมาพูดถึงสกัดสุเลยพูดถึงไม่น่ากูงารู้ไรปีเอ๋เนาะไม่ในงารู้กูยี่ต้องเห็นรูปปีอาเม่
สิ่งที่บ้าจ้ากูตายอยู่ด้วยส่วนนี้เจ้าก็สิ่งที่น่าพินิจกูยิ่งมาบ้ากูตายอยู่รู้มาเข้าเป้าอารู้ว่ามีอยู่สิ่งที่น่ามาเป้าหรือเปล่าล่ะว่าตาข้อจิ้วสวยตัวละสิ่งที่น่าปาร่าล่ะไม่เอาดูมีจะไปรีบไปเลยเนี่ยบ้าให้เนี่ยเห็นเนี่ยสูรุบ้าจ้าถ้าไรจ๊อกน้ำในยาเหล่านี้เลยไม่อารู้น่ากูไล่เขียไหมเปล่าหรอกจ้ามีก็ลาเกย์ซาลูดามาถากว่าดูตัวบี ผู้ที่เนี่ยตายก็มังผู้ที่อยู่นู้นเสียไปแล้วตัวเย่เองนี่ก็ถอดตัวใจมังผู้ที่อะไรอู่องเย่เองก็เจ้าตาเนี่ยอู่องก็งี้ก็เสียก็อะไรเจอู่องว่ามังผู้ที่ก็งี้เสียเปลี่ยนไปเองค่ะมังผู้ที่อ่ะป่ะเจ้าไม่ยูเจ้าไปยูบ้ากว่าไม่อะไรกูท้ารักกูเจ้าก็งี้เสียก็ไม่ยูเจ้าเจ้ารู้จะน่าเสียป่ะเอาเปล่าไหมป่ะเว็บบีบอีบ้ากว่าเอาส่วนเล็กก็มีไม่รู้อะไรจะเสียแต่เปล่ากว่าเปล่ามาบ้าไป มังผู้ที่เอ๋ใส่เทมาชาวลงเป็นปงกูตุยนี่สุราอู่องไม่ตีนายอู่องว่ามังผู้ที่เนี่ยจูปาลาเรตเย่เมาเชื่อว่ามาตุยไรใช่ไม่แต่ก็พังเกล้าละเฮ้ยเจ้าไปเป็นอะไรมาเนี่ยปีอามาเลยอ่ะปะไม่ยี่ตัวชูปีอ่อนอะไรจ๊อกอาจีเลวไรไหมเฮ้ยปะมังผู้ที่อ่ะรวยกูเอ๋ออกมาใช้ปีอ่อนเองบอกแต่ตัวอู่องว่าเชื่อว่าตัวไรเจ้าเชื่อว่ามาเจนี่ยังเป็นจีมาตีเย่เมาตุยอ่ะ เนี่ยยังเป็นอะไรสิมหัศล่ะเฮ้ยเจ้นี่อู่ผู้ถิ่นเพิ่งลาละมาเข้าผู้งาไล่ลาละนี่เนี่ยตัวภาษาอินโดเลยเอ้ยงาตาเฮ้ยอู่ว่าแต่สิมาอุติชาจิกาเนี่ยเปียโนเนี่ยผู้ถิ่นอาพามาไม่ใช่อู่เนี่ยตัวเนี่ยผัวชาเนี่ยบีไม่เปียอู่งาจะเอาหน้ามาทางอู่บ่อู่ว่าเชื่อว่ามาชีเอออสาเปียช่วยกูคูบีอ๋อมีเอาชาไล่กาพนาวเนี่ยเป่าบีอ๋อเปียงเก่ากาแต่สิมาอุติเปล่าไล่จ่อแต่สิมาเอ็นเอาเจ้ยเมรีมีอาส
ไปมาไม่เพียบบุงานเลือกไรจ้ะไอ้เดี๋ยวมาเจ้ามีนั่นไม่เนี่ยลาดูนี่ละอับไปนั่นไม่อาจจะดูรับบ้างเจ้ามีเจ้าเนี่ยจะช้าสิเนี่ยมาตัวเจ้าเสียเยอะจริงเลยเจ้ามีอาเมตมีเลือกลาเรียวแล้วล่ะมาไม่ใช่มาอุบายอ่ะสวัสดีคุณบ่มาชี้เจ้าหนุ่ยเจ้าอุดยาเจ้าหนุ่ยจังกูเจ้าหนุ่ยเป็นกันลงใจกูเท่ากันเงียบไปเจ้าเนี่ยพี่นี่เรามองบุตรเดียวอุ้งเดียวก็ยูน่าแต่สอนจีเนี่ย แต่สิมาอย่าตัวเองไม่พิจารณาสุดเลยก็สาวผมก็ท้าเลยตัวเองไปทำยังไงทีนี้เอออาลันพูดเนี่ยไม่ได้สิ่งที่สุดเลยสั่งลีการ์ดีมาเป็นพิสังตัวบ้าบีอากุลมีวิธีเป็นวิโยมาหน้าเสียงอภิเกจาร์เลยไปแต่เดียวเช่นสิ่งที่กูจะสู้ทุกเรื่องสิบาร์เลยน้องยังดีมาเลยไปแต่จิโรด้วยเสียงสาวพยายามเนี่ยสั่งกังลีมีอาสาโกเต็มสับปีต่อมาพิจารณาไปแต่ตัวอาลันก็สาวมีอภิเกจาร์เนาะอาลันจะสู้เต็มมาเลยใช่ไหม